హాయ్ ఫ్రెండ్స్, వెల్కమ్ టు మై ఛానల్ సిరి ఛానల్. మీరు కనుక నా ఛానల్ని మొదటిసారి చూస్తున్నట్టయితే ప్లీజ్ లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ చేయండి. ఈరోజు నేను కషాయం ఎలా తయారు చేయాలి అని చెప్తున్నానండి. ఫస్ట్ ఒక 2 గ్లాసులు నీళ్ళు తీసుకొని అవి బాగా కాగిన తర్వాత కొంచెం దాల్చిన చెక్క చాలా తక్కువ తీసుకోండి. ఒక 4-5 మిరియాలు, ఇంకా ఒక స్పూన్ జీలకర్ర మరియు ఒక స్పూన్ వాము వేసి బాగా మరిగించాలండి. ఎంతవరకు మరగాలంటే ఇవి 2 గ్లాసుల నీళ్ళు 1 గ్లాస్ అయ్యేంత వరకు మరిగించాలి. దీంట్లో 4 లవంగాలు వేసి బాగా మరిగించాలి. ఈ కొంచెం కొంచెం మెల్లిగా మరుగుతూ ఉండగా మనం కొంచెం చిటికెడు పసుపు కూడా వేయాలి. మరియు అల్లం ఎంతంటే మరీ ఎక్కువ కాదండి, ఒక 8 చిన్న పీసెస్లో ఒక 8 పీసెస్ వేయాలి. దాని తర్వాత కొంచెం చిటికెడు పసుపు వేసి బాగా మరిగించాలి. మీకు కనుక ఈ వీడియో నచ్చినట్టయితే ప్లీజ్ లైక్ షేర్.